物理学很深奥，不是唱歌跳舞。老师，你这是封建！你们为什么在考试成绩之外设立？ 절주가 빠른 노래는 현대화 생활 템포 속에 중국 전통 고전 음악의 요소를 가미시켜서 AM. 아, FM. 봄에 특히 성당에 가면은요, 옆에 앉은 사람이 누군지 몰라도 앞뒤로 앉은 사람을 처음 만나도 두 손을 모으면서 고개를 숙이면서 평화를 빕니다 인사하는 시간이 있거든요. 종교적인 것들을 떠나서 그 인사가 뭐라고 참 따뜻한 위로가 될 때가 있습니다. 6500님 문자가 딱 그런 기분이 들게 하네요. 게다가 신청해 주신 노래가 어떤 노래일까 들어보니까 노래도 참 따뜻했어요. 그래서 저희도 따뜻한 곡을 답가로 골랐습니다. 최백호가 피처링한 스웨덴 세탁소의 두 손 너에게 라는 곡이에요. 힘든 시기를 지나고 있는 청춘들을 다독이며 위로하는 듯한 그런 노래거든요. 최백호 씨의 목소리로 걱정 말아라 라고 노래를 시작하는 부분 보실 때 어떠셨어요? 저는 이 두 사람이 처음부터 눈이 맞았다고 생각하고요. 탁구는 그냥 매개체였을 뿐이다라는 생각을 하기 때문에 탁구를 먼들 2시간을 안 했겠어요. 탁구를 저도 했을 거고 배드민턴을 저도 했을 굉장히 테고. 마음이 삐뚤어지시네. 지금 밭에서 상추를 뽑는 거였어도 그 다음날 다시 교회로 와서 준영과 탁구를 치고 또 각자 헤어지는 이상한 기묘한 날들을 보낸 거예요. 진짜 기묘한 장면이고 맞아요. 평생 잘 사시다 가셔서 님께도 좋은 일이 많으실 것 같다. 항상 건강 행복하시라 이런 이제 간단한 메시지를 드리면서 이제 이 번호에 부여됐던 엄마란 단어를 지울게요 이렇게 보냈거든요.
人员。